หม่องนี่เป็นเกาะหมู่บ้านอิสลามทางหน้านะพี่น้อง ตรงนี้จังหวัดกระบี่ อันนี้เรือประมงเพิ่น แล้วก็สิมีเรือที่ไปเกาะยาว จังหวัดภูเก็ต จังหวัดพังงา มาขึ้นเรืออยู่นี่ล่ะ ยามมื้อแลงคนมาเดินออกกำลังกาย ถ่ายคลิปเสร็จแล้วก็สิไปกินข้าว พาเบิ่งเรือจ้ะ เด้ ข้างหน้าก็เป็นเกาะ อันที่มีหมู่บ้านอิสลามอยู่ใน เมื่อกี้เขาเจ้าละหมาดอยู่ เรือมาแต่หม่องทางนั้นไปเกาะพีพี คือว่าน่ะนะ เขาเจ้าก็มานั่งตกเบ็ด ตกปลาหมึก เขามานั่งตกหมึกกัน อาจจะพาเบิ่งเรือที่จะไปอีกจังหวัดพังงากับจังหวัดภูเก็ต ก็มาขึ้นตรงนี้แหละจ้ะ มาขึ้นตรงนี้ ท่าเรือ แล้วก็เรือประมงอีก เรือท่องเที่ยวก็มี เรือเล็กๆ ก็มี เรือสิไปเกาะยาว คันเรือไปเกาะยาวเนี่ย สิเรือตัวนี้จ้ะ เพราะว่าเคยนั่งละ เกาะยาวน้อยนะ เขาเจ้าก็มาวิ่งออกกำลังกายอยู่นี่ จักหน่อยข้อยก็สิไปกินข้าวแล้วจ้ะ มาถ่ายเอาวิวทะเล ยามมื้อคืน ยามมื้อแลงจ้ะ เรือกำลังเข้า เขาเอิ้นว่าเรือเข้าท่า ก็เคยขี่ลำแบบนี้ล่ะ ไปเกาะยาวน้อย สมัยแต่กี้นะ สมัยหลายปีแล้วล่ะ ไปเกาะยาวน้อย ขี่เรือนี่ล่ะ ข้างหน้าก็เป็นเกาะ เขาเจ้าร้านอาหาร แล้วก็เลี้ยงกุ้งอยู่หั่นล่ะ อยู่หั่นล่ะ เกาะอิหยังบุ เพิ่นบอกอยู่เมื่อกี้นะ แถวนี้เกาะหลาย เขาเจ้าออกไปอยู่เกาะเล็กๆ น้อยๆ ขี่เรือจนส่ำเฮาขี่รถหั่นล่ะ น้ำทะเลลงพี่น้อง น้ำทะเลลงพอดี เรือก็เข้าท่า เข้าท่าบ่หือมาส่งคนนำบุเนี่ย อาจสิส่งคนนำแล้วก็เข้าท่านี่ล่ะ เพราะว่ากลางคืนเขาบ่รับผู้โดยสารนี่แล้วเนาะ อันนี้ต้นไม้ก็งาม ต้นทองอุไร โอ้ ถูกแสงไฟงามนี่พี่น้อง ถูกแสงไฟสวยมาก ทองอุไร แสงไฟเรือกำลังเข้าท่าหลายหลายพี่น้อง ไปหลบมาก่อน หลบถ่ายเรือก่อน ขอบคุณสำหรับการรับชมนะคะ ช่องราณีนัชชาแชนแนล ฝากช่องด้วยนะคะ ขอบคุณมากนะคะที่รับชม ขอบคุณทุกกำลังแรงใจ เบิ่งอีกรอบก่อนจ้ะ เพราะว่าเมื่อกี้คนย่างหลาย ก็เลยหลบเขาเจ้า ตะเว็นตกดินละ แสงนี่ก็ได้จากทะเลเนาะ กระทบ เรือเข้าท่า กลางคืนก็สิเรือประมงออกจ้ะ ถ้าเรือผู้โดยสารเขาเจ้าจบละ เรือผู้โดยสารหยุดรับส่ง เขาจะรับช่วงเช้า ช่วงยามมื้อเว็นหั่นล่ะ ช่วงเช้า ช่วงเที่ยง ช่วงบ่าย เขารับประมาณสองเที่ยวน่ะ ไปกลับเท่านั้นล่ะพี่น้อง ลางลำก็ คันบ่ไกลก็อาจสิได้สี่เที่ยวต่อมื้อ ลางลำน่ะ คันจากนี่ไปเกาะพีพี เขาเจ้าก็ได้สองหรือสามเที่ยวนี่ล่ะ เขาเจ้ามาตกหมึก เขาเจ้ามาตกหมึก เขาเจ้านั่งตกหมึก ขอบคุณสำหรับการรับชมนะคะ ขอบคุณหลายๆ ด้วยจ้ะ